늦은 퇴근길 골목을 지나던 당신은 낮고 묘한 소리가 들려 무심코 그쪽으로 향합니다. 그런데 누군가가 다른 사람을 해하고 있었습니다. 아직 그 사람은 당신을 보지 못했습니다. 이때 당신은 어떻게 반응하시겠습니까? 1. 그대로 뒷걸음질 쳐서 조용히 자리를 피한다. 2. 주변에 큰 소리로 도움을 요청한다. 3. 핸드폰을 꺼내 112를 누르고 숨는다. 4. 그 장면을 핸드폰으로 몰래 찍어둔다. 1. 불안에 빠르게 반응하며 즉시 안전을 선택하는 사람입니다. 민감한 감각 덕분에 위기를 피하지만 낯선 경험엔 적응이 어려울 수 있어요. 2. 위험 상황에서도 누군가를 도우려는 용기를 내는 타입입니다. 감정이 먼저 움직이지만 그 진심이 때로는 누군가의 생명을 바꿀 수도 있어요. 3. 직면보다 거리두기를 선택하지만 위기 상황에선 나름의 현명함을 보이는 신중한 회피형입니다. 겉으론 침착해 보이지만 그때의 불안은 쉽게 잊히지 않을 수도 있어요. 4. 직접 개입하진 않지만 자신만의 방식으로 흔적을 남기려는 사람입니다. 두려움과 책임감 사이에서 조심스럽게 균형을 잡으려 하죠. 그런데 이상할 정도로 조용한 건 아무도 살지 않아서는 아니겠죠?